యా హాయ్ గైస్, మనం 50 సబ్స్క్రైబర్స్ని అయితే రీచ్ అయిపోయాం. బట్ యాక్చువల్ నేను పెట్టిన ఫస్ట్ వీడియోలో సౌండ్ డిస్ట్రాక్షన్స్ చాలా ఉన్నాయి కదా. సో నేను అబ్జర్వ్ చేశా, బట్ నేనేం చేయలేకపోయా. బట్ నేను ఇప్పటి నుంచి ట్రై చేస్తా ఆ సౌండ్స్ అదంతా మేనేజ్ చేయడానికి. నా దగ్గర ఎక్స్టర్నల్ మైక్ కూడా ఏం లేదు, కాబట్టి నేనేం చేస్తానంటే ఇయర్ ఫోన్స్ కూడా ఏం లేవు. బట్ చూస్తా ఫోన్లో మైక్ని స్క్రీన్ రికార్డింగ్ అంతా అడ్జస్ట్ చేసి, నేనేం థర్డ్ పార్టీ యాప్స్ కూడా ఏం యూస్ చేయట్లా, మొబైల్లో ఇచ్చిన స్క్రీన్ రికార్డరే యూస్ చేస్తున్నా. ఓకే, ఆ సౌండ్ని కూడా నేను కొంచెం బ్యాలెన్స్ చేస్తా. అండ్ యాక్చువల్ ఆ సౌండ్స్ మన టీమ్మేట్స్ మైక్ ఆన్ చేస్తే ఎక్కువ సౌండ్స్ వచ్చినాయి. అదంతా నేను రేపటి నుంచి మేనేజ్ చేసుకొని రేపు ఈవినింగ్ కానీ లేదంటే ఎల్లుండి మార్నింగ్ నుంచి కానీ లైవ్ స్ట్రీమ్ స్టార్ట్ అయిపోతే రెడీగా ఉండని. దాట్స్ ఇట్, బాయ్.